นี่คือใบเสมาหน้าตาน ผู้ข้ามาเว้ามาจา มื้อนี้มาใบเสมาหน้าตานเนาะ มีคนเข้าเบิ่งยอดวิวล้านกว่าวิวได้ อันเรื่องใบเสมาหน้าตาน ผู้ข้ามางานบุญใบเสมาหน้าตาน มีการเสียงตอบรับคือมีคนเข้าเบิ่งหลาย ว่าง่ายๆ มื้อนี้ผู้ข้าปาทองคำผสมก็มาขอบบุญขอบคุณทุกท่านที่เข้าชมเนาะ ล้านกว่าวิวได้ 1,700,000 เนี่ยแหละนี่ล่ะ ผู้ข้าก็บ่ลืมเลย มีคนเข้าเบิ่งหลายในคลิปนี้ แนวใดกับผู้ข้าบ่ได้ตอบคอมเมนต์หลายคนได้ มื้อนี้มาตอบคอมเมนต์ทางอากาศว่าให้ขอบคุณทุกท่าน ที่มีเสียงตอบรับและเข้าเบิ่งเข้าชมปาทองคำพาชมเนาะ ที่เสียงตอบรับย้อนนั้นใบเสมานี่ล่ะ คนเข้าเบิ่งหลาย นี่ ล้านกว่าวิวได้อันนี้ ที่ผู้ข้าได้ลงคลิปไปเนาะ หรือว่าเป็นติ๊กต็อกเนาะ อันนี้ล่ะ อันผู้ข้ามีคนเบิ่งผู้ข้าหลาย ว่าง่ายๆ มื้อนี้ก็เลยมาเว้ามาจา แล้วก็เอาเสียงไปตางอากาศเนาะ ขออภัยหลายเนาะ ที่บ่ได้ตอบคอมเมนต์คู่คน ว่าง่าย แต่ละคนเนาะ อาจสิบ่ได้ตอบคู่คนได้ ใบเสมาอันบ้านนาตาดอันนี้ มื้อนี้ฝนตกได้มื้อนี้ บริเวณอันใบเสมา หรือว่าตำบลนาตาดนี่ฝนตกได้ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำผสมก็เลย มาขอบคุณผู้ติดตามท่านผู้ชม ว่าง่าย เข้าเบิ่งหลาย มีเสียงตอบรับหลายเนาะ ล้านกว่าวิว ก็ต้องมาเว้ามาจาในนี้ได้ ในหม่องใบเสมาเนาะ หลักฐานตอนผู้ข้า มีคนเข้าเบิ่งผู้ข้าหลายๆ ได้ นี่ มื้อนี้ตอนเช้าก็เลยมาเว้ามาจาเรื่องใบเสมานาตาล บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย เขาเจ้าก็คอมเมนต์มาอยู่ว่าใบเสมาแปลว่าอะไร ผู้ข้าก็ให้คำตอบยังบ่ได้อยู่ได้นี่ก็ได้ เรื่องใบเสมาก็สิเว้ายืนยันคืออัน ใบเสมาก็คือหินโบราณแกะสลักนั่นแหละ หินโบราณแกะสลักของในตำบลนาตาลหรือว่าบ้านนาตาลเนาะ อันนี้หม่องนี้ ใบเสมาอันนี้ หม่องหนึ่งก็อยู่บ้านม่วงได้ ใบเสมาน้อย อยู่วัดนครมนน้อยได้อันนั้น หม่องหนึ่งก็เป็นวัดป่าได้ วัดป่าบ้านอ่าง ใบใหญ่หลายหม่องนะฮะ ตำนานนายปรารถนาหายเข้าไปในหั้น เป็นเวลา 7 มื้อ 7 คืนได้ นายปรารถนาหายเข้าไปในวัดป่า อันหม่องมีอันใบเสมานะ นายปรารถนาก็อยู่หั้น 7 มื้อ 7 คืน มีคนหัวล้าน คนว่าแม่ญิงก็งาม บ้านเมืองเขาเจ้านะฮะ ในวัดป่านะ เว้าแบบเดียวกับลุงป๊อกเว้าได้ ลุงป๊อกก็หายไปในผาเผิ้งนะ 2 มื้อ 2 คืนได้ คลิปผู้ข้าก็ถ่ายไปจะได้ของนายปรารถนา แต่ยังไปสัมภาษณ์รอบสอง ว่าง่าย นายปรารถนา ที่หายเข้าไปในวัดป่าเป็นเวลา 7 มื้อ 7 คืนได้ กินทิพย์อิ่มทิพย์เพิ่นเว้า แต่มีคนหัวล้านหน้าตางาม มาย่ำยิ่งงาม บ้านก็เป็นบ้านมุงไม้เพิ่นเว้าได้ นายปรารถนา มื้อนี้ผู้ข้าปาทองคำผสมมาเว้ามาจาอยู่ในท้องไร่ท้องนา บ้านนาตาลและอึมครึมได้ มื้อนี้บรรยากาศอึมครึม คือฝนตกวันหนึ่งได้ ตรงนี้ก็คืออันเขตบริเวณนาธรรมนาตาลละอันนี้ นาธรรมนาตาล ตำบลนาตาลละอันนี้ ตรงนี้ก็เป็นสะพานไม้ได้ ย่างเข้ามาเบิ่งมาชม ใบเสมานาตาลก็ย่างมานี่แหละ นี่มันมีทางเข้าสองทางได้ ทางพุ้นกับทางนึงได้ ย่างมานี่ ย่างมานี่แล้วก็มาเข้ามานี่ นี่ เข้ามานี่ ทางนี้ก็ทางนึงได้นี่ ทางมอไซค์ผู้ข้าจอดพู้น มันมีสองทางในทางเข้าใบเสมานาตาลนี่ ได้ผู้ข้าคือจุติรายการไว้พอส่ำนี้